왜 사람은 쉽게 변하지 않을까요? 쇼펜하우어는 말합니다. 인간의 본성은 쉽게 바뀌지 않는다고. 누군가를 내 기대에 맞게 바꾸려 할수록 오히려 관계는 더 힘들어집니다. 사람은 각자의 성격과 가치관이 있고 단기간에 달라지기 어렵습니다. 상대를 바꾸려 하기보다 있는 모습 그대로 이해하려는 태도가 필요합니다. 사람을 바꾸려는 노력은 서로를 지치게 만들 수 있습니다. 때로는 기대를 낮추는 것이 관계를 지키는 방법이 되기도 합니다. 사람을 바꾸려 하기보다 관계를 바라보는 시선을 바꿔보세요. 이 영상이 도움됐다면 구독, 좋아요 눌러주세요.